뉴솔로 노출형 벽난로 사용 방법입니다. 신문지 4장 정도를 둥글게 뭉쳐놓고 불쏘시개용 잘 마른 장작 조각과 토치를 준비합니다. 준비된 신문지 뭉치를 화실 바닥에 놓고 쏘시개용 장작을 우물정자로 차곡차곡 쌓아 놓습니다. 토치로 점화하기 전에 화실 상부를 충분히 데워주면 열 기류가 연통에 형성되어 외부 유출되는 연기 배출률이 높아집니다. 그리고 유리면을 토치로 달궈주면 별로 현상으로 인한 유리면 습기를 방지할 수 있습니다. 신문지와 쏘시개에 점화를 해줍니다. 도어는 완전히 닫지 말고 1cm 정도 열린 상태로 두시고 도어 아래 1차 댐퍼와 2차 댐퍼를 열어줍니다. 어느 정도 불이 확 붙었다 판단되시면 도어를 닫아줍니다. 이젠 본격적으로 장작을 넣고 1, 2차 댐퍼를 조금씩 사용하여 불을 피워줍니다. 지금부턴 적당량의 장작을 투입하며 사용하시면 됩니다. 불꽃이 유리면에 직접 닿지 않게 장작은 되도록 뒷벽 즉 안쪽에서 태워주세요. 불길이 유리면에 직접 닿으면 그을음이 생길 수 있습니다. 장작을 재투입할 때는 도어를 살짝 열고 산소를 조금 넣어준 후 천천히 열고 투입해주세요.